เอฟซีเป็นปลื้ม เมื่อได้ยินเสียงสองเพลงนี้ของอุ๋งอิ๋ง เพชรบ้านแพง สองเพลงนั้นเป็นเพลงหยังแหน่ ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับเอฟซีหล่าน้อยอุ๋งอิ๋ง แฟนคลับเอฟซีสาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ ค่ำคืนนี้ครับ เป็นค่ำคืนที่ 3 เนาะ เอ้ย ค่ำคืนที่ 4 แล้ว สี่ ห้า หก ที่ตลาดอาม่า พี่น้องมิตรหมอแคนแฟนหมอลำอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์ แรงใจหล่าน้อยอุ๋งอิ๋งพร้อมทีมงานชาวคณะสาวน้อยเพชรบ้านแพงกันหลายๆ เด้อครับเด้อ หันมาฟังครับ มาสิเว้าให้ฟังเรื่องราวของบทเพลง ที่แฟนคลับเอฟซีหลายผู้หลายคนต้องการได้ยินได้ฟัง มื้อวานครับ ได้ฟังสมใจกับบทเพลงที่มีชื่อว่า รัตนพร วอนแฟน หรือว่าจากใจรัตนพร เป็นเพลงที่พี่น้องมิตรหมอแคนแฟนหมอลำอยากให้หล่าน้อยอุ๋งอิ๋งนี่ อัดเสียงลงเป็นซิงเกิล เป็นคำเรียกร้องมาตั้งแต่โดนแล้วล่ะครับ แต่กะเนื่องด้วยสาเหตุหยังกะบ่ทราบ กะบ่ทันได้อัด แต่กะเป็นเพลงที่หล่าน้อยอุ๋งอิ๋งฮ้องยามใดนี่ แฟนคลับเอฟซีหลายผู้หลายคน ผมเชื่อได้เลยครับ น้ำตาไหล ปลาบปลื้ม ปลาบปลื้มกับเด็กน้อยคนหนึ่งครับ เพราะบทเพลงที่ครูตั้มแต่งขึ้นให้นี่ มันเป็นหยังครับ เป็นบทเพลงเกี่ยวเนื่องกับชีวิตของหล่าน้อยอุ๋งอิ๋ง บ่แน่บ่นอนครับ เพลงนี้สิไปอยู่ไสครับ อยู่ในภาพยนตร์เรื่องหอบฝัน บ่แน่บ่นอนครับ พี่น้องลองติดตามเบิ่งเด้อครับเด้อ เพราะว่าเพลงนี้กะเป็นเพลงอีกบทเพลงหนึ่งเนาะ สองบทเพลงนี่ละ บ่ว่าจะเป็นจากใจรัตนพร หรือว่ารัตนพรวอนแฟนนี่ เป็นเกี่ยวกับชีวิตของหล่าน้อยอุ๋งอิ๋ง ถ้าได้เอาไปเป็นเพลงประกอบภาพยนตร์ หนังเรื่องหอบฝันนี่ ผมว่าสิเป็นตาเบิ่ง เป็นตาแยง เป็นตาฟังอีกอย่างหนึ่งครับ นั่นคือสิ่งที่มิตรหมอแคนแฟนหมอลำหลายผู้หลายคนนี่เรียกร้อง มื้อคืนหล่าน้อยอุ๋งอิ๋งก็จัดเช็คซาวด์สามเพลงเนาะ บ่ว่าจะเป็นหอบฝัน มาหลังฮ้าน รัตนพร วอนแฟน หรือว่าจากใจรัตนพรนี่ จัดให้สามเพลงรวด แต่ว่าพี่น้องมิตรหมอแคนแฟนหมอลำที่ซึ้งกินใจ นั่นก็คือครับ จากใจรัตนพร หรือว่ารัตนพร วอนแฟน ทั้งเพลงช้า เพลงเร็ว เพลงเร็วก็เป็นจังหวะโจ๊ะโจ๊ะ พี่น้องได้มาม่วน ได้มาซื่น ได้มาฟ้อน ถือว่าหยังครับ เป็นการรีแลกซ์ เป็นการผ่อนคลาย พร้อมกับฟังเนื้อหาสาระของบทเพลง ที่หล่าน้อยอุ๋งอิ๋งกลั่นกรองร้องออกมาจากคำประพันธ์ของอาจารย์ตั้มนครินทร์ ถือว่าเป็นบทเพลงที่บูชาครู เป็นบทเพลงที่บ่งบอกถึงตัวตนของเจ้าของเอง เมื่อพี่น้องมิตรหมอแคนแฟนหมอลำได้ยินได้ฟัง ก็ปลาบปลื้ม ยินดี อยากให้ร้องซุมื้อซะด้วยซ้ำไป เพราะมันเป็นเพลงของหล่าน้อยอุ๋งอิ๋งเอง บางคนเพิ่นก็ไปคอมเมนต์ว่า นี่ละ เพลงนี่ละ เอามาร้องโลดสองเพลงนี่ บ่ต้องไปจ่ายเสียค่าลิขสิทธิ์ ซื้อเพลงของคนอื่นมาร้อง อยากให้บอสโจจัดแบบนี้ เพื่ออิหยังครับ ส่วนหนึ่งก็คือประหยัด บ่อยากให้ลูกสาวนี่ร้องเพลงคนอื่นซั้นดอกว่า ก็สิเป็นความคิดไปแนวนั้นล่ะ ก็เบิ่งกันต่อไปครับ บทเพลงนี้จะร้อง ได้ร้องประจำหรือบ่ พี่น้องมิตรหมอแคน แฟนหมอลำก็เป็นพลังบวก เป็นพลังบวกให้กันและกันครับ ทางด้านผู้จัด หรือว่าทางด้านผู้บริหารเอง เพิ่นก็เล็งเห็นมุมมองต่างๆ นี่ล่ะครับ จั่งเพิ่นบ่ทันได้หยิบยกมาเนาะ ถือว่าเป็นเพลงบรมครู เป็นเพลงบูชาครูของหล้าน้อยอุ๋งอิ๋ง ทั้งสองบทเพลง มื้อคืนก็ได้ฟังไปแล้วเนาะ เพลงช้า ในช่วงโชว์ออกคอนเสิร์ต พี่น้องมิตรหมอแคน แฟนหมอลำนี่ จ้องตาบ่กระพริบ ถือว่าอินไปกับเนื้อหาสาระ เนื้อหาของเพลง หลายคนฟังไปแล้ว เบิ่งไปแล้ว น้ำตาคูออกมาก็มีครับ บ่ฮู้โต เพราะความคิดมันจินตนาการไปถึงเรื่องราวของหล้าน้อยอุ๋งอิ๋ง ก่อนที่สิมาฮอดมื้อนี้นี่ มันเป็นจั่งใดแน่ สิ่งเหล่านี้ล่ะครับ บทเพลงที่หล้าน้อยอุ๋งอิ๋งนำมาฮ้อง นำมาขับกล่อมมิตรหมอแคน แฟนหมอลำนี่ ผู้บริหารเพิ่นก็เป็นผู้คัดสรร ผู้บริหารเพิ่นก็เป็นผู้วางแนวทาง วางกรอบเอาไว้ให้ หล้าน้อยอุ๋งอิ๋งนี่เป็นศิลปินผู้หนึ่งผู้เดียวครับ ที่เสียงก็บ่ได้ว่าเลิศเลอเพอร์เฟกต์กว่าหมู่กว่าพวก หน้าตาก็บ่ได้สวยงามปานใด แต่ครองใจแฟนคลับ FC มากมาย นี่คือสิ่งที่อัศจรรย์อย่างหนึ่งของหล้าน้อยอุ๋งอิ๋ง เป็นสิ่งที่ได้เปรียบ เป็นข้อได้เปรียบของหล้าน้อยอุ๋งอิ๋ง เพราะมีแฟนคลับทุกเพศ ทุกวัย ทุกสถานะ ทุกสาขาอาชีพ สามารถครองใจมหาชนได้ทั่วประเทศ นอกประเทศ ด้วยความฮัก ด้วยความแพง ด้วยความหยังครับ ด้วยความที่เป็นผู้มีบุญมีบารมีนี่ล่ะ หลายผู้หลายคนก็ต้องมาอาศัยบารมีหล้าน้อยอุ๋งอิ๋ง ปฏิเสธบ่ได้ครับ ช่องยูทูบต่างๆ นี่ก็ได้อาศัยบารมีหล้าน้อยอุ๋งอิ๋งเด้ครับ ต่างคนต่างพึ่งพาอาศัยซึ่งกันและกันเนาะ เป็นพลังบวกให้ เสริมให้กันและกัน มื้อนี้ครับ เหมาสามมื้อเพิ่น 278 เนาะพี่น้อง มื้อเดียวกะมื้อละ 100 อย่าลืมอย่าพลาดครับ พ้อกันคลิปหน้า อยู่ดีมีแฮง สบายดีครับผม